허니스트 안녕하세요 허니스트입니다 여러분 드디어 2018년 새해가 밝았습니다 허니스트가 데뷔하고 처음 맞는 새해여서 굉장히 감회가 새로운데요 네 지난해도 정말 의미가 있는 해였는데 허니스트가 반하겠어로 데뷔를 하고 연애하고 싶은데요 두 번째 싱글 앨범을 내면서 팬 여러분들과 만날 수 있었던 엄청 행복한 한 해였던 것 같은데요 지난해 저희가 받은 사랑에 보답할 수 있도록 올 한해도 정말 열심히 음악하는 허니스트가 될 테니까 많이 기대해 주시고요 네 그리고 요즘 날씨가 굉장히 추운데요 항상 감기 조심하시고 또 요즘같이 추운 날씨에는 저희 허니스트 노래 들으면서 몸과 마음을 따뜻하게 녹이시면 좋으실 것 같습니다 네 또 올해가 황금 개해라고 하는데 또 올해도 저희가 황금 같은 해를 드릴 수 있게 열심히 공연하고 열심히 음악 만들 테니까 여러분 많은 기대해 주세요 지금까지 황금 개시였습니다 감사합니다 새해 복 많이 가세요